เอ้า เฮ็ดหยังเดี๋ยวนี้แหม ยาย ฮะ จิ๋ม ฮะ เฮ็ดหยัง เอ้า ข่อยล่ารายชื่อ ล่ารายชื่อไปเฮ็ดหยัง ผู้สิไปทำบุญนำกัน โอ้ มันรถสิพอกันนั่งบ่ซะดี บ่ ยาย เฒ่า จิมมี่ อันนี้เรื่องสิบอก ฮะ หยุดไว้ก่อน แม่นหยังอีก เจ้าเป็นหนี้ร้านค้า 2 ล้าน เจ้าบ่ทันจ่าย จำได้บ่ จำได้บ่เนี่ย เขาทวงข่อย จำได้อยู่ โอ้ เจ้านี่เนาะ เพิ่นทวงเจ้ามาแล้วติ เซ็นแล้วก็คือบ่ไปจ่าย ก็ทวงแล้วเนาะ ข่อยนี่บ่รู้สิเอาหน้าไว้ใดแล้ว ข่อย เขาทวง สิไปจ่ายอยู่ ข่อยก็บ่ทันได้มีเวลาออกไป เอามา แหม เอามา ข่อยสิไปจ่ายเขา เจ้าสิ ข่อยสิไปธุระข้างนอกพอดีเลย ข่อยสิไปจ่ายเขานี่ เขาทวงหลายมื้อแล้ว อายเขาเฒ่า ไปซื้อของร้านเขา เขาก็ทวง หลายปานใดมานี่ ข่อยคิดให้ โอ้ย คนอีหยัง เซ็นแล้วก็รู้จักใช้แหน่แหม ร้านยายจ๋อง เท่าใดยายจ๋องอะ 170 170 นั่นแหล้ว ก็ตั้ง 170 มึงเลยบ่ไปจ่ายเขา กูเงินหลาย ร้านยาย ยายใดอีก เอ้า ร้านยายหยังก็อยู่หน้าปากซอย ยายวาด ข้อยก็จำชื่อลาวได้ 150 แม่น แม่น โอ้ ก็รู้ได้จังไดว่า 150 รู้แล้วเนาะ เขาทวงข่อยเนาะ ติ ปากกานี่ก็บ่ออก แม่มันนี่ก็ได้ อันออกก็จักว่าอยู่ไส โอ้ย เอาอันนี้บ่หั่นน่ะ บ่ นี่ละ เอา สิคิดให้เด้อ 0 บวก 0 ได้ 0 เออ 7 5 เป็น 12 เออ 1 1 เป็น 2 เออ 2,120 บาท อะ ต้องไปจ่ายเขาเฒ่า โอ้ยเนาะ 2,120 ติ แม่น เนี่ย 2,120 ร้านหนึ่ง 170 ร้านหนึ่ง แม่น 150 เนี่ย มันต้องไปจ่ายเขาเฒ่า บวกกันแล้วมันได้ 2,100 เออ ข่อยจบคณิตมาเฒ่า เกรด 4 เดี๋ยวข่อยคิดเบิ่งใหม่ก่อนได้บ่ บ่ต้องคิดดอก ก็คิดแล้วนี่ คิดแล้ว คิดแล้ว สิไปคิดหยังอีกมากมายแท้เดี๋ยวนี้ นี่ 2,120 บาท เอามา ข่อยไปจ่ายเขา ให้มันแล้วๆ ไปซะ อยากอายเขา ไปมื้อใดเขาก็ทวงเฒ่าเอ้ย โอ้ บ่ได้เฮ็ดหยังกิน มาคือหอมต้มปลาร้าแท้ อื้อหือ ชื่นใจ มา มา เร็วๆ ข่อยสิไปซื้ออันหมูมาทอดพร้อม เท่าใดก็ 2,120 บาท นี่ แล้วก็เอาเงินมาให้ข่อยอีก 100 หนึ่ง ข่อยไปซื้อกับข้าว หนึ่ง สอง สาม โอ้ย สี่ เป็นหนี้คนบ่จ่าย กูเงินหลายดอก 9 10 11 12 13 ดีนะเนี่ย เขาบอกว่า 15 16 ถ้าบ่มาจ่ายภายในวันนี้ คิดดอก 20 20 แม่น 2,000 บ่ ก็ 20 2,000 แล้วเนาะ อ่ะ แสดงว่าอันนี้อีกใบหนึ่ง 2,120 20 เอ้า โอ้ เจ้าก็ได้เนาะ ให้เขามาทวงข่อย เอามาเด้ ค่ากับข้าวข่อย 100 หนึ่ง ฮะ ค่ากับข้าว อย่าไปซื้อกับข้าว 100 หนึ่ง ที่ โอ้ เนาะ อันนี้สิไปใช้หนี้เขานี่ เจ้าบอกเพิ่นแหน่เด้อ ว่าข่อยใช้แล้วอ่ะ เออ ให้เพิ่นขาดบัญชีหนังหมาหนังแมวออกแหน่เด้อ โอ้ย อย่าไปหาเซ็นคนอีกจักเทื่อ คันเซ็นแล้วสิขี้ลืมแบบนี้ ข่อยอยากอายเขา ข่อยก็บ่ได้ลืมดอก เพียงแต่ว่าข่อยพาได้ออกไปได้เห็นบ่ เดี๋ยวข่อยเขียนจดรายชื่อเราแล้ว ข่อยก็สิไปยื่นให้รถตู้เพิ่น แล้วข่อยก็สิเตลิดไปหาเพิ่นอยู่ บอกเพิ่นแหน่ว่าข่อยบ่ได้ลืมดอก แก้ตัวข่อยแหน่เด้อ ห่ารุ่นมันสิบ่ให้ข่อยเซ็นอีกทีเฒ่า เออ เดี๋ยวสิบอกให้ดอก เขาให้เซ็นอยู่แล้วบาดนี่ เขาให้เซ็นอยู่แล้ว ไปก่อน ป๊าด ร้านหนึ่ง 170 ร้านหนึ่ง 150 รวมกันแล้วนี่ตั้ง 2,100 ป๊าด คือหลายแท้วะ